మీలోను వత్తే కుశలే కబురు మీ నాటే వత్తే యేసయ్య మాట మీలోను వత్తే మెట్ట దాటి గుట్ట దాటి మీ నాటే వత్తే మెట్ట దాటి గుట్ట దాటి మీ నాటే వత్తే రేరేలయ్యో రేలా రేలా రేరేలయ్యో రేల రేరేలా రేరేలయ్యో రేలా రేలా రేరేలయ్యో. వందనాకు మీ అందరికీ, మీ అందరు సామినిరే. మన ప్రభు రక్షకుడు యేసుక్రీస్తు మీదటే మరి మరోసారి వెనలరి ఈ లైవ్ ప్రోగ్రాం ద్వారా వాసి మరి మీ మునుడు వాసి ఇలా దేవుని వాక్యతనకు దేవుడు మాకు సాయంత్రంతో మరి దేవుడికి వందనాకు. నాడు మనడు ఏపరికిని పనుంగు మనం పుస్తకం మనడు అత్తవారితో మనడు ఓడతాడా ఈ పుస్తకం గురించి పరిచయం ఓడతాడా. నాడు మరి మనడు మొదటి అధ్యాయం 1 నుంచి 5 వచ్చిన వరకు మనడు నాడు బైబిల్ స్టడీ మనతో ఇక్కడ ఏపరికిని పనుగు 1వ అధ్యాయము 1 నుంచి 5 వచ్చిన ನಾನು చదువుతాను. ఈ 5 వచ్చిన మన దేవుని మాట మనం క్యాన్సర్ కాదు. பிரியமத்த தெயுஃபிலா యేసు ఓండు ఏర్పరస్తా ఏపరికింగి శుభ్రమత్త ఆత్మ దోరింపినే ఓరికి ఆజ్ఞ ఇత్తపయ ఓండు పరలోకతికి అత్త రోజు దాకా ఓడు తుంక్త పనుగుని శంక ఓడు కెత్త బోధకిని గురించి నా మొదటి పుస్తకాన్ని నన్ను రాస్తాను. ఓండు బాధ కరిసి సిలోద్పుర డొల్లి అంజి మళ్ళా తేత్తపయ 40 రోజు దాకా ఏ పరికి వేడకత్తో అస్కే ఓండు దేవుండు పాలిసని దేశతిని గురించి ఓరితోటి తిరియోరే ఓండు బతికి మందని గురించి సేనా రుచికింతోటే ఓరికి తేటంగా ఊపిస్తో మళ్ళా ఓరు కూడి వాదనస్కే ఓండు ఓరిని కలిగి ఇలాకెత్తో యోవను జనతిని ఎత్తు ముచ్చి బాప్తిసం ఇత్తో ఇంకా కొద్ది రోజుకినే మీరు శుభ్రమందని ఆత్మ దోవింపినే బాప్తిసం తీస్తారు. కాబట్టి మీరు నా యొక్క క్యాన్స్త తప్పని ప్రమాణం నెరవేర్చడానికి మీరు యెరూషలేం పట్టణాన్ని విడిసి బెగ్గ దాయొద్దు అగ్గే మందవాలి. ఈ వాక్యతిని దేవుడు దీవిస్తూ మరి ఏ పరికిన పనుగు 1వ అధ్యాయము మనడు 1 నుంచి 5 వచ్చిన మనడు ఓడకడ ఏ పరికిన పనుగు ఈ పుస్తకము మరి బేనరు రాస్తా ఎత్తుకు లూకా ఇందునే వైదికుండు రాస్తాడు మన విడితాడ అత్తవారం మన ఓడతాడు. లూకా ఓండు కుశల కబురు రాస్తావు లూకా కుశల కబురు తర్వాత ఈ ఏ పరికిన పనుగు ఇత్తది రాస్తావు. మరి ఈ లూకా కుశల కబురు ఉడుకు యేసుక్రీస్తుని ఆ బోధకుని గురించి కుశల కబురు గురించి చాలా విషయ మనకి దాటే యేసుక్రీస్తుని మొదలు గురించి మన ఊడితాడు వాడు బోధిస్తా బోధ కానీ చాలా విషయం మన ఊడితాడు. అలాగే ఈ యొక్క ఏపరికిన పనుంది మన ఊడుకు మరి యేసు ప్రభు ఓన్ యొక్క పనుగు ఓండు ఈ లోకతిని విడిచి దెమ్మెత్తపై కూడా ఓని పనుగు మరి శుభ్రమత ఆత్మ ద్వారా వాడు బేలా ఓని పనుగు మొత్తం పూర్తి ఇస్తూ ఇస్తుంది మనం ఊడితాడు. నేనంతో మన అంశం బాధ్యతకు మరి మొట్టమొదటి సంఘం మొదలు ఆదటం ఎత్తది మా ఓడకడ. ఇక మరి లూకా బేనుకు రాసిన ఈ యొక్క ఈ పుస్తకం బేనుకు రాసిన ఎత్తుకు తెయోఫిలా ఈ తెయోఫిలా ఏంటంటే ఓరో మనిషిగా వాడు దేవునికి ప్రేమగా మందునోడుగా ఇతను మనడు ఉడితాడు. మరి బైబిల్ పండితులు చాలామంది రాస్తారు మనతో మరి దేవునికి వేరిసి ఉండు మరి దేవుని పొర బెచ్చ ప్రేమ కలిగి మొత్తంగా మన ఊడితాడు ఓని పేదరే తెయోఫిలా. మరి ఓనికి లూకా రాసోరే ఈ మాట వాడికి వచ్చడం దీంట్లో మనడు నాడు 2 విషయం మనం నేర్చుకుంటు కదా. మరి 1వ వచనం నుంచి 3వ వచనం వరకు ఓడుకు మనడు యేసుక్రీస్తుని బోధ మరి యేసుక్రీస్తుని బోధ ఓండు ఈ లోకత మొత్తపై ఓండు బెరాండ బోధంతో ఓండు బాత నేర్పిస్తూ ఇతను మన ఊడితాడు. మరి 4 నుంచి 5 వచ్చిన 2 వచ్చిన మన ఊడుకు మరి యేసు ప్రభు ఈ లోకతిని విడిచి ఎత్తపయ ఓండు ಶಿಷ್ಯರಿಗೆ ಬೇಲ మరి ಒಂತ ಮೊತ್ತ ಶಿಷ್ಯರಿಗೆ అందరికి నీ ಬೇಲ
ఓని మాట, తర్వాత ఓని బోధ ఇవన్నీ బేలా నేర్పిస్తావు. బేలా నేర్పిస్తాడు ఏం జరిగి ఉండు అనుకుందని ఇస్తుంది. మన ఈ 2 విషయం మన ఓడుకోడు, 2 విషయం మన ఓడుకాడు. మరి మొదటిగా మన ఓడుకాడు 1 నుంచి 3 వచ్చిన మన ఓడుకు. మరి లూకా తేఫిలకి రాసును, యేసు ఉండి ఏర్పరుస్తా ఏ పార్కింగ్కి శుభ్రమత్త ఆత్మ దూరింపినే ఊరికి ఆజ్ఞ ఇత్తపాయ ఉండు పరలోకతికి అత్త రోజు దాకా ఉండు తుంక్త పనిగుని శాంక ఉండు కెత్త బోధికిని గురించి నా మొదటి పుస్తకాత నేను రాస్తా అనేది. యేసుక్రీస్తు గురించి బాత రాస్తుండాలే వాడి మరి మొదటి పుస్తకాత బాత రాస్తుండాలే చాలా విషయం అయ్యా. శుభ్రమత్త ఆత్మ దూరింపిన ఊరికి ఆజ్ఞ ఇత్తపాయ. యేసు ప్రభు ఒక శిష్యుడికి ఆజ్ఞ ఇత్తో ఆ ఆజ్ఞ బాతో అవన్నీ కూడా ఇక లూక వాడు గుర్తును. తర్వాత యేసు ప్రభు పరలోక అత్తపయ అత్త రోజున దాకా వాడు తుంక్త ప్రతి పనంగు అవన్నీ బాత వినకో ఆ బోధ బాతకో అవన్నీ వాడి పుస్తకత రాస్తాడు. వాడిగా మరి రాసి వినమండు ఓడినాడు. తర్వాత వాడు మరి బాధ కలిసి సులువుపడి డొల్లేంచి మళ్ళీ తేత్తపయ మరి 40 రోజు కింద దాకా వాడు మా శిశురికి వేడకాదిల్లో మళ్ళీ 40 రోజు కింద తర్వాత వాడు వేడకత్తావు అసకే మా శిశురికి బాధ బోధిస్తూ ఇస్తుంది మన నుంచి ఊడినాడు. ఇక మరి మన నూడుకు మరి యేసు ప్రభు మరి బాత్తుంతో మరి బేరంటి పందుతో ఉండు ఈ లోక మత్తపయ్య మరి బేరంటి బోధ తుంక్తో ఇది మనకు తెలుసు. కుశలి కబరి మన సౌత్కు మనకి మరి అర్థమైతే యేసు ప్రభు మరి బాత్తుంతో ఎత్తుకోండి బెచ్చో గొప్ప గొప్ప కార్యతుంతో బెచ్చో మంతిని వండు బాగా తుంక్తో మరి బెచ్చో మంతిని వండు త్యాత్తో తర్వాత ఎడికి మొత్తం 2 బాగా తుంక్తో బెచ్చో రోగం మొత్తం బాగా తుంక్తో కంటికిలో వరకు వానికి చూపిస్తావు ఊరికి అలా చాలా తుంక్తావు. తర్వాత మా శిశువురికి ఇంక బాధ నేర్పిస్తావు. వారందరికి కూడా మరి యేసు ప్రభు మంచి బోధ నేర్పిస్తావు. బేల మందవాలి ఈ లోక బేల జీవించాలి మరి దేవుని ఆజ్ఞ బాధ ఇవన్నీ నేర్పిస్తావు. వాడు మత్తయి వార్త మత్తయి కుశలిక ఓడుకు మనకు తెలియదు. మత్తయి కుశలిక 5 నుంచి 7వ అధ్యాయం వరకు మన ఓడుకు దాటి అన్నీ అంతా యేసు ప్రభు బోధ గొప్ప బోధ అక మొత్తటికి మన డూడితాడు. అలాగే ఇక మన డూడ్కు యేసు ప్రభు మాటకే నాయ కానీ వాడు తుంక్త పని కూడా మన డూడితాడు. యేసు ప్రభు బోధకే నాయ కానీ వాడు తుంక్త పెద్ద పెద్ద పని ఇత్తదిగా మన డూడితాడు. వాడు దేవుని వాక్యం గురించి కూడా వాడు అసలు చాలామంది రకరకాల తప్పు ప్రసంగా తుంగరు మత్తుకోరని ఊరిని గద్దిష్టం వాడిని తప్పు తుంగోరిని గద్దిష్టం అవన్నీ మన ఊడితాడు. ఓని బోధ కూడా చాలా గొప్పగా వాక్యానుసారంగా వాక్యాన్ని పేసి వాని బోధ మొత్తానికి మన ఊడితాడు. మరి 2వ వచ్చిన మా డోడ్కిగా యేసు ప్రభు మరి ఈ లోకని మరి వాడు సిలువు పొర్రో వాడు డొలియంజి పానం విడిసి తర్వాత వాని సమత్తుంతారు వాడు మళ్ళీ గిరిడు తేత్త దేవుడు 40 రోజుకు తర్వాత 40 రోజుకిన తర్వాత మా శిష్యుడికి అందరికి వేడ కాసి తర్వాత వాడు మరి ఈ లోకం నుంచి వాడు పరలోకత దెమ్మెత్తాడుగా మన ఊడితాడు. మరి అలాంటి దేవుడి గురించి వాడు బాధ ఇక మన ఓడుకు వాడు బాధకొచ్చిన 2వ వచనం మన చదువుతున్న 2వ వచనం అయితే వాడు పరలోకతికి అత్త రోజు దాకా వాడు తుంక్త పనిగిన శాంక వాడు కెత్త బోధికిన గురించి నా మొదటి పుస్తకత నేను రాస్తాను. వాడు తుంక్త ప్రతి బోధకిని గురించి వాడు మరి లూక రాస్తాడుగా వాడు ఊడతాడు మనకి ఆస్తాడు కూడా. మరి అవన్నీ బాధ చాలా చాలా విషయం వినా ఓని సేవత గురించి తర్వాత యేసు ప్రభుని కుశలి కబరి లోకకి అంతటికి మరి కెత్తవలు ఎత్తద్దు అది గొప్ప ఆజ్ఞ ఎత్తద్దు ఇవన్నీ మా శిష్యుడికి నేర్పిస్తాడు మన ఊడితాడు. ఒకవేళ మీరు లూకా కుశలి కబడి ఓడుకు 24 వచ్చిన 46 నుంచి 47 వచ్చిన వరకు ఓడుకు అగ మంతే బాత మంతెత్తుకు యేసు ప్రభు మున్నేకైతాం నన్న
మీ గురించి నన్ను ఆ సిలువ పొరన్న డొలిదేతాను, నన్ను అవగీతారు. కానీ మరి తప్పెత్త దేవుడు నన్ను 3 రోజులు తేయితో అలాగే మీరు మరి మీ పాపకినిశాక మీరు మరి బాత్రూమ్ కావాలి. మీ పాపకినిశాక మీరు మరి పశ్చాత్తాపం మీరు పొందవాలి. మీ పాపకినిశాక మీరు మరి క్షమించబడదవాలి అని చెప్పి యేసు కేయితో అవన్నీ మనం ఊడితాడ. తర్వాత వారందరూ కూడా తప్పకుండా యేసుప్రభుని కుశలికప్పుడు ఈ లోకత్కి అందరికి వారు చేర్చవలిస్తుంది మన ఊడితాడ. ఇవన్నీ విషయం మనడు ఏ పరికరం పనిగిని ఈ పుస్తకత మనడు ఊడనాడు. తర్వాత మనోడుకు మరి శుభ్రమత ఆత్మ గురించి కూడా వండి కెత్తటం. తర్వాత నన్ను దెమ్మెత్తపయ మరి శుభ్రమత ఆత్మ వాసి వండు మేమని మరి మున్నటి తీసివస్తే ఇలాంటి మాట వండి కెత్తటం మనడు ఇవన్నీ ఊడితాడ. శుభ్రమత ఆత్మ గురించి కూడా మనం ఊడితాడ. ఇవన్నీ మరి మొదటి పుస్తకత నేను రాస్తానే జరు లూకా వాడిని గుర్తుకును. మరి లూకా కుశలి కాబట్టి బాత రాసి మందో తర్వాత కుశలి కాబట్టి అన్నీ మొత్తం ఈ మార్కు లూకా యోవాను కుశలి కాబట్టి వీటన్నిటి బాత మీద మనకు తెలుసు. యేసు ప్రభుని జీవితం గురించి మనడు ఊడితాడు, చదువుతాడు. వాడు తుంక్త బోధ, వాడు తుంక్త గొప్ప గొప్ప కార్యం మనం ఊడితాడు. చాలా విషయం మనకు ఊడితాడు. ఇక 3వ వచనం చదువుతాను. ఓండు బాధ కరిసి సిలోదుపర డొల్లి అంచి మళ్ళీ త్యాత్తపయ 40 రోజు దాకా ఏ పార్కింగ్కి వేడకత్తాం. ఇంకా 40 రోజు కింజరే మిందే. మరి బైబిల్ మన ఓడుకు ఈ 40 ఇత్త నెంబరు చాలా ఇంపార్టెంట్ నెంబర్ ఇస్తారు మన ఊడితాడు. చాలా ముఖ్యమైన నెంబర్ ఇది. ఈ 40 రోజు చాలా ముఖ్యమైన నెంబర్ అనమాట. యేసు ప్రభు కూడా వాడు బాప్తిజం తీసుకునే మున్నే కూడా మరి బాప్తిజం తీసుకునే ఆ సమయత కూడా మరి 40 రోజుకి వాడు మరి ఉపవాసం మత్తడి మన ఊడతాడు. 40 రోజుకి ఉపవాసం మత్తడి మన ఊడతాడు. వాళ్ళకే ఇక కూడా యేసు ప్రభు మరి డొల్లియని సమాధి నుంచి వాడు గిరిడి తేత్తపయ మరి 40 రోజుకు మరి శిశువుకి వేడకాదిల్లో. దాని తర్వాత వారందరికీ వేడకాసి తర్వాత వారందరితోనే వాడు తీర్తటిగా మడిగా మరి ఊడనాడు. వాళ్ళకే మరి ఇస్రాయేల్ ప్రజలకి గురించి కూడా మన ఊడితాడు బైబుల్తే. మరి 40 సంవత్సరాలు వారు మరి అడవితో మందటం అలా చాలా విషయం మోసం గురించి కానీ తర్వాత ఇస్రాయేల్ ప్రజలు రాజుకు వారు 40 సంవత్సరాలు వారు పరిపాలిస్తాడు కానీ ఇలాంటి విషయం చాలా 40 ఇత్తది వారు మంచి నంబరు ఇత్తడి మన ఊడితాడు బైబుల్తే. ఆ 40 రోజుకిన తర్వాత యేసు ప్రభు వాడు శిశుడికి నా గంజవాడు ఈ చాలా విషయాన్ని గురించి వాడు కేయితో మరి బాతకైతో ಇದಕ್ಕೆ 3వ వచనం మా ఓడుకు అస్కే వాడు దేవుడు పాలిసని దేశదేని గురించి ఓరితోటి తిరియోరే వాడు బతికి మందని దాని గురించి శానా రోజుకిని రుజుకిని తోటే ఊరికి తేటంగా ఊపిస్తూ యేసుక్రీస్తు బాత ఊరికి నేర్పిస్తున్నాడు. నీకు వాసి దేవుడు పాలిసని దేశని గురించి వాళ్ళు కెచ్చనం బోధకెచ్చనం వారికి నేర్పిస్తున్నాం. మరి దేవుడు పాలిసని దేశం ఎందుకు బాత పరలోకం. మరి పరలోకకు సంబంధించిన విషయ చాలా విషయం శిశువుకి మరి యేసు ప్రభు కెచ్చనం బ్యాలెన్సర్ కెచ్చనం మరి పరలోకం ఎందుకు బాత దేవుడు పాలిస్తుంది ఆ యొక్క దేశం బేలం అంతే. మరి ఇలాంటి విషయం చాలా ఊరికి వాడికి కెచ్చనం. వాళ్ళకే వాడు బతికి మందని గురించి శానా రుజుకినతోటి వారికి తేటగా ఊపిస్తాం. మరి యేసు ప్రభు బతికి మందని దాని గురించి కూడా మన తేటగా ఊపిస్తారు మనడు ఊడనాడు. మరి కొంతమంది శిశువులకు వారు అనుకుంచి మందొచ్చు. మరి యేసు ప్రభుని అవగిస్తారు కదా మరి వాడు కెత్తో మరి మళ్ళీ తేత్తని జరగానే మరి వాడు తేత్తోడే తేనడు అనుకుంచి మందొచ్చు. కానీ యేసు ప్రభు వాడిని కెత్తటికే 3వ రోజు వాడిని గిరిడి తేత్తాం వాడు తేది మరి శిశుడికి ఓనుకొని మరి వాడిని తోపిస్తాం ఊపిస్తాం. శిశువుకు నమ్మవాలి కదా. ఒకవేళ శిశువుకు ఊపిసిపోతే వారు బాగా అనుకుంటారు ఈడు మరి యేసు ప్రభు
మరి వాడు డొలియంచి మరి సమాధి నుంచి వాడు గిరుడి తేదీల్లో నేను అనుకుంటారు. అందుకని యేసు ప్రభు వారికి వారందరికీ మరి వేడకత్తం, వారందరికీ వేడకత్తడుగా మరి ఓడినాడు. మరి ఏ పరిస్థితి పనుగు ఈ యొక్క పుస్తకం ఇస్తుంది వారో చరిత్ర పుస్తకం, అనమాట. మరి లూకా ఈ యొక్క ఏ పరిస్థితి పనుగు ఈ యొక్క పుస్తకத்தை రాస్తూ చాలా విషయ వాడు రాస్తాడు మాటిగా మరి ఊడనాడు. మరి దేవుని యొక్క దేవుడు పరిపాలించిన దేశ బాతం అంతా ఎత్తుకోగా మరి దేవుడు పరిపాలించడం అంతే. తర్వాత వాడు మనని వాడు పరిపాలిస్తూ ఉండు, మనని విమోచన తింగితూ ఉండు. తర్వాత మనడు గిరిడి తేది వంతు బిస్కెట్గా మంతాడు. మరి దేవుడే పాలించిన ఆ దేశతే మరి దాని మున్నే మనకి బాతం అంతే, మరి న్యాయ తీర్పు అంతే. ఇవన్నీ మనకి మంత. మరి యేసు ప్రభు కూడా మున్నే బోధిస్తూ తర్వాత మళ్ళీ కూడా మడిగా మరి ఊడితాడు. మరి యేసు ప్రభు ఈ బోధకుని గురించి వాడికి హెచ్చనం. తర్వాత యేసు ప్రభు ఓనికి ఓండు వేడకత్తో ఓనికి ఊపిస్తో భార్యకు ఓ నమ్మవాలించారు. మరి సాగు నుంచి గిరిడి అత్త యేసు ప్రభు ఓణేంజరు నమ్మవాలించరే ఓరికి వేడకత్తో యేసు ప్రభుగా మరి వాడు ఆజ్ఞకిని గురించి వారు గుర్తుగను. తర్వాత వాడు కెత్త బోధ బాత మీందో ఆ బోధ బాత వారికి గుర్తుగను. తర్వాత దేవుడు పాలించిన దేశం గురించి కూడా వాడు తిరిగాను. వాళ్ళకే దేవుడు మరి ఆ సాగు నుంచి త్యాగతో జరే వారికి వేడకత్తో తర్వాత వారికి ఊపిస్తాడుగా మండిగా ఊడురు మినడు. మరి ఆ సమయత మందని ఆ శిశువుకి అందరికి వారికి బెచ్చో మరి భయం ఎత్తేది వాసి మందొచ్చు, లేకపోతే బెచ్చో కంగారు వాసి మందొచ్చు. నిజంగా త్యాగుతుండే ఇత్తడుగా. కానీ నిజంగా యేసు ప్రభు గిరుడి త్యాగతో వాడు సావుని జయిస్తూ దేవుడిగా వాడు మనకు మీనం. వాడు బే మాటకు మున్నేకెత్తండో నన్న ఈ లోకతే మరి పాపాన్ని మరి క్షమించడానికి వస్తాను, పాపని గురించి నన్న ఈ లోకతే అందరి గురించి నన్ను అసిలపరో మరి పానం ఈతాను నెత్తురు కారిస్తారు, నన్ను నేను అవికీతారు, తర్వాత నన్ను సమాధింగుతారు. కానీ నన్ను 3 రోజు మళ్ళీ గిరుడు తేయిద్దని వాడు మున్నేకెత్తావు. అలాగే వాడికి ఎత్తాడికే వాడు తేత్తట్టుగా మడిగా మరి ఊడనాడు. మరి యేసుప్రభు గిరుడు తేత్తో మరి బెచ్చో సంతోషం మనకి. అయ్యో మన దేవుడు సజీవుడు, వాడు బిస్కెట్కి మందని దేవుడు, బిస్కెట్కి మందని దేవుడిని మనడు కొలసినాడు, బిస్కెట్కి మందని దేవుడిని మనడు పూజిస్తున్నాడు. అలాంటి దేవుడు మరి నిమ్మనన్న మరి కలిగి మరి మినడే. మరి నన్న మరి అలాంటి దేవుడిని తెలుసుకుంటాను, మరి నన్ను అంగీకరిస్తానన్న రచన పొందుతుంది. మరి నాడు నిమ్మ నిర్మత దేవుడు బేనంజర్ నిమ్మ తెలుసుకుంటేనే మరి ఇక ఈ వాక్యత ఇలా రాసి మీద యేసు వాడు సావరించి గిరుడు తేత్తుండాల తేదీ వాడు మరి పరలోకతికి వాడు దెమ్మిరుతట్టుగా మాటిగా మరి ఊడరు మినాడు. ఇక ఊడరు మినాడు. యేసు ప్రభు ఆ యొక్క దేశం గురించి దేవుడు పాలిసిన దేశం గురించి వాడు వారికి చాలా విషయం వారు గుర్తుంతో తర్వాత వాడు బతికి మన దాని గురించి వాడు చాలా ఉసుకితో వారికి తోపిస్తాడుగా మాటికి ఓడినాడు. ఈ మొదటి 3 వచ్చిన ఓడుకు యేసు ప్రభు తుంక్త ఓడు ఈ భూమి పరం మొత్తకు తుంక్త చాలా విషయం మాటికి ఓడినాడు, చాలా విషయం మాటికి ఓడినాడు. అనేక గొప్ప గొప్ప పని వాడు తుంక్తో ఓ అనేక బోధ వాడు తుంక్తో తర్వాత ఇక శిశుకిని తోట దేవుడు పాలించిన దేశం గురించి వారికి గుర్తుతున్నాం. తర్వాత చాలా రుజుకిన తోటే మరి యేసులో ఓరికొరికి ఆ మందని శిశుకి అందరికీ వారు తోపిస్తున్నాం. చాలా మందికి వాడు వాడికత్తరుగా మన ఊడతాడు. మరి కొరింథీ పుస్తకతే మన ఊడతాడు, పత్రికతే మన ఊడతాడు. వాడు చాలామంది శిశుర్కింకి ఏపరికింకి తర్వాత మరి దగ్గర సుమారు 500 మందికి వాడు వేటకత్తడిగా వాడు ఊడితాడు. తర్వాత శిలువ కార్యం బాత వాడు డోలేంచి బేల త్యాత్తో ఇవన్నీ విషయ మరి 1 నుంచి మరి 3 వచ్చిన వరకు వాడు ఊడతాడు. తర్వాత 4 నుంచి 5 వచ్చిన ఊడికడ మాట నేను చదువుతాను.
ಮಲ್ಲ ஒரு ಕೂಡಿ ವಾದನಸ್ಕೆ ಒಂದು ಒರಿನ ಕಲಿ ಇಲಾಖೆತ್ತೋ యోవాను జనితని ఏత్తు ముచ్చి బాప్తిసం ఇత్తో ఇంక కొద్ది రోజుకినే మీరు శుభ్రం మందని ఆత్మ దోరింపినే బాప్తిసం తీస్తిరి కాబట్టి మీరు నా యొక్క కేంస్త తప్పెని ప్రమాణం నెరవేర్చడానికి మీరు యెరూషలేం పట్టణాన్ని విడిసి బెగ్గ దాయద్దు అగ్గే మందవాలి. రే దేవుడు ఆ శిశువుకి కచ్చిన బాధకి వచ్చినవాడు మరి యోవాను మరి ఏతుంచి బాప్తిసం ఇత్తో కానీ ఇద్దో మరి సుబ్రహ్మత ఆత్మ దోరింపి మీరు బాప్తిసం ఏందవలి ఇంజరే యేసు ప్రభు ఊరికి మరి సుబ్రహ్మత ఆత్మ గురించి ఊరికి వచ్చినాం. మరి అంతకుముందే మరి సుబ్రహ్మత ఆత్మ మందిర్లే ఇదికి మత్తే కానీ మరి పాత నిబంధన బైబిల్ మా డోడ్కు మరి సుబ్రహ్మత ఆత్మ బేలా మందన ఎత్తుకు మరి ఒక మనిషిని లోపటే వాదటం మళ్ళీ దాయటం ఇతది అలా ఊడుతాడు మరడు. కానీ ఈ కొత్త నిబంధన ఊడుకు ఇక మరి సుబ్రహ్మత ఆత్మ మరి బిస్కెట్కి మందనానికి మరి వాదటం ఇత్తది మన ఊడితాడు. ఇంకా మున్నటికి మాడు అతుకు ఇంకా రెండో అధ్యాయం కూడా ఇవన్నీ మాడు ఊడితాడా మరి సుబ్రహ్మత ఆత్మ గురించి చాలా విషయం మాడు మరి ఊడితాడా. మరి యేసు గుర్తును యోవాను మరి బాప్తిసం ఏదని యోవాను వాడు మీకు మరి బాప్తిసం ఇత్తగాని ఎత్తే నన్నకచ్చినాను మరి సుబ్రహ్మత ఆత్మతే మీరు మరి బాప్తిసం ఏందవాలి ఇత్తడుగా మరి యేసు ప్రభు ఇక శిశుర్కింతో ఎత్తనట్టుగా మా నీకు ఓడినాడు. ఇతుకు ఓడు మరి బాత్తుకున్న ఇతుకు యేసు ప్రభు ఊరికి ఒక ప్రమాణం ఒక వాగ్దానం ఇత్తదు ఉండి ఈశ్వరమైన ఊరికి మరి సుబ్రహ్మత ఆత్మ ఇత్త ఆత్మ వైతే మీతో మంతి ఇత్త ఆ యొక్క వాగ్దానం ఇత్తది ఓడు ఆ శిశుర్కింతోని మరి శిశుర్కింకి ఈసును ఇద్దరు మాటికి ఓడినాడు. కాబట్టి మీరు నా యొక్క క్యాన్స్త తప్పని ప్రమాణం నెరవేర్చడానికి మీరు యెరూషలేం పట్టణాన్ని విడిసి బెగ్గా దాయద్దు అగ్గే మందవలే జరే కచ్చినాం. కాబట్టి మీరు బాత్తుంగదల్లే మీరు మరి యెరూషలేం పట్టణాన్ని విడిసి బెగ్గ దాయద్దు ఇగ్గే మందాటి ఇంజరే మరి యేసు ప్రభు శిశుర్కింతోనికి వచ్చినాం. యేసు ప్రభు మరి శిశుర్కింతోనికి వచ్చినాం. మరి సుబ్రహ్మత ఆత్మ గురించి మరి చాలా విషయం మనం ఊడతారు. యోవాను పురుషుల కబడి కూడా మనం ఊడతారు. తర్వాత యోవేలు ఇంజరే ఆ పాత నిబంధన మనని పుస్తకத்தை మనం ఊడతాడు. రెండో అధ్యాయం మనం ఊడతాడు. మరి సుబ్రహ్మత ఆత్మ వాగ్దానం గురించి మనం ఊడతాడు. మరి ఓడు వాసి బాత్ తింగితో ఇతుకు ఓడు వాసి యేసు ప్రభు తుంత పనుంగు అంతటికి ఓడు మున్నడికి తీసోయితో మరి సుబ్రహ్మత ఆత్మ వాసి బాత్ తింగితో ఎత్తుకో మరి శిశుర్కిన్కి ఓడు మరి గైడ్ తింగితో వానికి సహాయం తింగితో తర్వాత వాడు ముందు నడిపిస్తూ తర్వాత మొట్టమొదటి సంగతిని వాడు మరి ముందు నడిపిస్తూ వాడు తేయితో ఇవన్నీ విషయం వాడు మరి ఊడితాడు. ఇవన్నీ విషయం సుబ్రహ్మత ఆత్మ వేస్త విషయం అన్నీ మనడు మరి ఊడితాడు. ఇవన్నీ మరి తప్పే ఇదని ప్రమాణకు వాగ్దానకు ఇత్తడుగు మాటికి ఊడరే మరి మినడు. ఒకవేళ మనం అనుకుండొచ్చు మరి సుబ్రహ్మత ఆత్మ మరి జప్పునే వాదొచ్చు కదా, యేసు ప్రభు దేమృత జప్పునే వాదొచ్చు కదా అని అనుకుండొచ్చు మనడు. కానీ మరి ఆ సంఘం ఇత్తది ఆ శిశువుకు వరందరూ ఎదురుడవాలి, కొద్ది రోజుల దాకా వారు ఊడవాలి. సంఘం కూడా నాడు మనడు కూడా దేవుని యొక్క వాగ్దానం గురించి మరోసారి మనడు ఎదురుడవాలి. తప్పకుండా దేవుని యొక్క వాగ్దానం మరోసారి మరి బెస్కైతే మనకు తెలియగాని మనడు ఆ యొక్క వాగ్దానం గురించి మనం ఎదురుడవాలి. ఆ మొత్తం శిశువులు కూడా వారు మరి సుబ్రహ్మత ఆత్మ గురించి వారు మరి ఎదురుడరు. మొత్తం మరి రెండో అధ్యాయం మనం ఊడితాడా సుబ్రహ్మత ఆత్మ బేలా వస్తే ఒక మధ్యకి వాసి బేల ఇంకా బెస్కెట్కి నాటి వరకు ఇంజటి వరకు కూడా బేల మనతో మిందే ఇత్తది మనడు. మరి రెండో అధ్యాయం మనం ఊడితాడు. చాలా విషయం మనడు మరి ఊడితాడు. ఇక యోవాను మరి బాప్తిసం ఇత్తో ఆ బాప్తిసం బేల ఎత్తుకు మరి యేసు ప్రభు వాస్తును మీ పాపకి మీరు ఒప్పుకున్నట్టు జరే
వాడికి ఎత్తావు. తర్వాత మీరు తుంత తప్పుకు అవన్నీ మినా కాబట్టి మీరు మీ పాపకి ఒప్పుకుంచి మీరు బాప్తిసం తీసుకుని దొరికెత్తావు. కానీ మరి యేసు ప్రభుకి ఎత్తని బాప్తిసం బాధ్యతకు నిజమైన రక్షణ. మనడు మరి బెస్కత్కు అవ్వ ఆదం బెస్కత్కు పాపం తుంపుతారో అస్కర్ నుంచి పాపం ఎత్తది మరి లోగత మిందే. ఆ పాపం వల్ల మనకి చావు ఎత్తది, మనకి బత్తే. మరి ఆ చావు నుంచి బెలా మనడు తప్పించుకుంటాడు. ఇత్కు మరి రోమపత్రికతే 3వ అధ్యాయము 6వ అధ్యాయం 23 వచ్చినది మంతే. మన సావిత్తది వత్త కానీ యేసు ప్రభుని ఉడిత్త బహుమానం బాతెత్తుకు మన బిస్కెట్కి మందని బతుకుతుంది మనకు ఉడితాడు. అది యేసు ప్రభుని దోరింపినే మరి బిస్కెట్కి మందని బహుమానం మింది ఇస్తుంది మన ఉడితాడు. మరి నేత రోజు మరి చాలామంది రకరకాల బాప్తిసం తీసుకుంటారు మనతారు. కానీ మనం నిజమత్త బాప్తిసం బేల ఎత్తుకు బేండెత్తుకు మరి మున్నే రచన పొందుతాడో యేసుక్రీస్తుని ఉండి అంగీకరిస్తాడో బేల ఎత్తుకు మరి నిజంగా నన్ను యేసుక్రీస్తునికి వ్యతిరేకంగా నన్ను పాపం తుంపుతాను, అందుకనే సావు వస్తే, అందుకనే మరి నాకు పరలోకం వెళ్ళకుండా వస్తే, నా తర్వాత నన్ను మరి పశ్చాత్తాపం నన్ను పొందుతాను, నన్ను తుంగితాను. తర్వాత నా పాప నన్ను ఒప్పుకుంచి నన్ను యేసుప్రభుని ఒప్పుకుంటాను. యేసుప్రభుని నెత్తురే నాని శుభ్రం తుంగితే, నా పాపకి శుభ్రం తుంగితే బెస్కత్కు మనడు అని దేవుడుగా రక్షకుడిగా మనడు అంగీకరిస్తాడో, మన హృదయంతో మనం తాయిస్తాడో అసుక మన రచన పొందుతాడుగా. రచన పొందపోయ అసుక మనడు బాప్తిజం మనం తీసుకుండవాలి. భరత్కు మనని ఆ యొక్క పాత రోత జీవితము ఆ యొక్క ఏత్తే మరి సమాధి తుంగబడితే నన్ను గిరుడి తేతనని ఎత్తుకు మరి యేసు ప్రభు గిరుడి తేతతో బేల తేతతో కొత్తగా వాళ్ళకి నన్ను కూడా మరి గిరుడి తేతనను. అలాగే చాలామందికి సాక్షిగా నన్ను సాక్ష్యం నన్ను ఈస నన్ను బాప్తిసం ద్వారా ఏం జరే మన ఏత్తే కూడా మరి తర్వాత బాప్తిసం మనం తీసుకుండవాలి. మరి దానికి శుభ్రమత ఆత్మ మనకి సహాయం తింగుతాం. శుభ్రమత ఆత్మ వండు మన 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 లోపల మంచి మన హృదయంతో మంచి వాడిని మనం ఒప్పిస్తాం. యేసుప్రభు దేవుడి నుంచోరే, యేసుప్రభు రక్షకుడి నుంచోరే, ఓండే బిస్కెట్ మందని బతికిదని దేవుని దొరే ఓండు మన హృదయ లోపల మంచి ఓండు మనని మరి ఒప్పిస్తాం. యౌవన కుశలుగా వారు 16వ అధ్యాయం 7వ వచ్చినది కూడా మంతే. మరి నన్ను అత్తపయ మీకు సహాయకుండగా మరి శుభ్రమత ఆత్మ వెయ్యితో వాడు మీకు మరి సహాయం తింగితో ఇస్తుంది మన ఊడితడ. మరి చాలా మంత శుభ్రమత ఆత్మ గురించి చాలా విషయాలు మంత మనకి. మరి యేసు ప్రభు ఇక వారికి చాలా విషయాలు వారికి నేర్పిస్తున్నాం. వాడు తుంక్త పనిగిరి గురించి వాడు గుర్తుంపుతో శిశుర్కింకి, వాడు తుంక్త బోధకిని గురించి వాడు గుర్తుంపుతో, వాడు తుంక్త త్యాగం గురించి వారు గుర్తుంపుతో, తర్వాత ఆజ్ఞ గురించి వారికి ఎత్తాం. మరి తప్పేత ప్రమాణం ఆ వాగ్దానం బాత మీందో శుభ్రమత ఆత్మ గురించి దాని గురించి వారికి బోధిస్తూ ఇవన్నీ బోధిస్తపయ వారందరూ మరి ఆ పరిశుద్ధాత్మ శుభ్రమత ఆత్మ కూడా వాడు వత్తపయ ఓనిని కూడా అంగీకరించవలెందరే వారిని మరి సిద్ధపరచను. యేసు ప్రభు వారిని సిద్ధపరచను. వాడు పరలోకం దాక మున్నే వారందరిని సిద్ధపరచను. మరి మొట్టమొదటి మరి సంఘం కూడా మొదలడానికి వారందరిని సిద్ధపరచను. యేసు ప్రభు వారి హృదయతిని వారి మనస్సుని అన్నిటిని సిద్ధపరచను. వాడు భరత్కు మరి శుభ్రమత ఆత్మ తినిగి వారు మరి అంగీకరించవాలి. శుభ్రమత ఆత్మ తినిగి వారు పొంది వారు బిస్కెట్కి మరి సిద్ధం తుంగును. మనడు కూడా సిద్ధంగా మినడే యేసు ప్రభు కెత్త ఆజ్ఞకిని మరి పాటిసనంకి, యేసు ప్రభు తుంక్త బోధకుని గురించి వేరే వారికి ఎత్తానికి, తర్వాత యేసు ప్రభు వాడు ఇంత గొప్ప ఆజ్ఞ వాడిని కుశలిక బట్టిని మన దేశத்தை ఇంకా అనేక దేశకిని ఆ కుశలిక బట్టిని గురించి కెత్తానికి మరి నిమ్మనన్న సిద్ధంగా మినాడే. మరి నిమ్మనన్న సిద్ధంగా మన్ను పోతే దేవుడు తలపను నేను నిమ్మనన్న సిద్ధపడదావాలి ఏం జరే. నేను నిమ్మనన్న సిద్ధపరిచి మరి యేసు ప్రభు ఆ కెత్త ఆజ్ఞకిని పేసి వాడు తుంక్త బోధకిని పేసి మనడు మరి మున్నెడు దయవాలి. తర్వాత శుభ్రమత ఆత్మతని మనం ఏంటి ఎత్తుకు
ఇంత ముందే మందిలో కానీ ఆ రోజుకి ఇంజే సుబ్రహ్మత ఆత్మ మనతోనే మినో, మన హృదయతో ఉండి మినో. మరి సుబ్రహ్మత ఆత్మ బాతింగ్తో ఉండు, అది తప్పని వాగ్దానానికి అన్నీ ఉండు నెరవేర్చుతావు ఉండు. మరి ಬೇರೆದಕ್ಕೆ ಯೇಸುಕ್ರಿಸ್ತನ ಅಂಗೀಕರಿಸಿಲ್ಲರೋ ಒಪ್ಪುಕೊಂಡಿಲ್ಲೋ ಒಂದರಿಂದ ಒಂದು ಒಪ್ಪಿಸ್ತು. ಬೇರೆದಕ್ಕೆ ಯೇಸು ಪೇಪೆ దేవుడింದರೆ ஒரு హృదయతినే ஒரு ఒప్పిస్తూ సుబ్రహ్మత ఆత్మ వాడు ఒప్పిస్తూ వాడు మరి ఒప్పిస్తూ మరి సంఘం మరి మొట్టమొదటి సంఘం ఇంకా మొదలತ್ತೆ మరి యేసు ప్రభుత్వంత బోధ వడిత్త ఆజ్ఞ తన సుబ్రహ్మత ఆత్మ వాసివర్తోనే ఒరి నడు మందటం ఇవన్నీ మన ఊడితడం వాళ్ళకే నాడు కూడా మరి సంఘం ఇందని మనడు విశ్వాసకి ఇందని మనడు మరి మనడు బేలా మినడు ఆజ్ఞకిని పేసి తర్వాత సుబ్రహ్మత ఆత్మ సహాయం పేసి మన మున్నడికి బేలా అందినాడు. దేవుడు మనం తలపను ఒకసారి మన హృదయతిని మనడు పరిశీలిసేవాళ్ళు మనడు. యేసు ప్రభాస్కి చాలా గొప్ప గొప్ప కార్యక్రమంతో గొప్ప గొప్ప బోధ వండుతుంతో మరి 1-3 వచ్చిన మనం ఓడతాడా, తర్వాత 4-5 వచ్చిన బాత ఓడతారు ఎత్తుకు. యేసు ప్రభు వండు మరి ఈ లోకతిని విడిచి వండు దెమ్మిరితపై కూడా వండు ఆ బోధ బేలతుంగితో వండు మరి గొప్ప కార్య బేలతుంగితో మరి సుబ్రహ్మత ఆత్మ ద్వారా వాడు బేలతుంగితో ఇవన్నీ ఇత్తది మనం ఓడతాడు. వాడు నాడు సుబ్రహ్మత ఆత్మ మరి నీతోనే నాతో మినో వాడు సంగతికి ఒక పెద్దగా వాడు మినో మరి యేసు ప్రభుత్వంత ఆ జీవిత సంబంధిత బోధ కావచ్చు, తర్వాత వాడు సంగతికి సంబంధిత బోధ తుంక్త బోధ అవ్వచ్చు, వాడు తుంక్త గొప్ప గొప్ప కార్య వీటన్నిటి పేసి మన మునిటి బేలా అంజనాడు. తర్వాత సుబ్రహ్మత ఆత్మ మన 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 ఒకటి మంచి మన ద్వారా బేలా పొందుంది. తర్వాత సుబ్రహ్మత ఆత్మకి మనను కూడా బేలా సహకరిస్తున్నాడు. ఇతది మరి ఇవన్నీ చాలా ముఖ్యమైన విషయం ఇతను మనకి ఓడినాడు. మరి యేసు ప్రభు వాడు ಕೆತ್ತಡಿಗೆ ಆ ಸಿಲೋದ ಪರ ಒಂದು ನೆತ್ತರು ಕಾರಿಸ್ತಾವ ಒಂದು ಬಲೆತ್ತೋ ಒಂದು ಕೆತ್ತಡಿಗೆ ಒಂದು ಸಮಾಧ ತುಂಬ್ತೋರು ಒಂದು ಕೆತ್ತಡಿಗೆ ಒಂದು గిరుడి త్యాత్తపయ మరి 40 రోజుల తర్వాత శిశురుకొని వేడ కాసి ఈ మాట అన్ని కెచ్చివాడు మరి ఆ పరలోకకి అత్తడిగా మండిగా ఊడినాడు. దేవుని పాలిస్తేనే ఆ యొక్క దేశದ గురించి కూడా వాడు ఈ కెత్తడి మండు ఊడనాడు. యేసుకెత్తని బోధ, తర్వాత వాడు ఇత్త ఆజ్ఞ, తర్వాత వాడు తుంక్త గొప్ప గొప్ప పనుంగు, తర్వాత సుబ్రహ్మత ఆత్మ ఓని పనుంగు, తర్వాత తప్పెత్త దేవుటే ఓని వాగ్దాన పమానకు ఇవన్నీ మాటికి ఓడతాడు. వీటన్నిటిని పేసేవారు విశ్వాసిగా నిమ్మనన్న బేల మున్నిటికి అందినాడు. ఒకవేళ యేసు ప్రభు ఇంకా నాకు తెలియ ఇంజరీ నేను అనుకుంది నేను బేల యేసు ప్రభు బేనో ఇతుకు వాడు ఈ భూమి ఆకాశం తుంక్త దేవుడు వాడు నీరు నాన్న తుంక్త దేవుడు కానీ మనుషునికి బెస్కత్కు సావు ఇత్తది వత్తో సరే మనుషునికి బెస్కత్కు మరి మనిషిని ఒకటి పాపం ఇత్తది వత్తో ఆ పాపత నుంచి మరి నీరు నాన్ని రక్షించడానికి మరి పరలోక నుంచి ఈ లోకతికి దిగి వత్త దేవుడు వాడు వాసి వాడు ఒక మనిషినిగా వాడు ఈ లోకతి మంచి తర్వాత వాడు నీ శంక నాకు శంక ఆ శిలో పడి నెత్తురు కాడ్సి వాడు డొల్లి అంజి వాడు సమర్థంతో పై వాడు 3 గిరుడి త్యాగతో తేది వాడు పర్లోకతికి వాడు దెమ్మెత్తో మరి నాడు నిమ్మనన్న బాత్తుంగా వారెత్తుకు మరి నీకు నాకు ఆ యొక్క పాప నుంచి రచన కావాలెత్తుకు మరి యేసు ప్రభునగా మరి నిమ్మనన్న దాయవాలి నిమ్మనన్న వాసి అనగా పాపకి ఒప్పుకొంచి ఓడి దేవుడిని ఒప్పుకొట్టుకు వాడు మనం క్షమిస్తూ మనకి రచన అవుతావు. మనడు డొల్లి ఎత్తపై కూడా మరి బెస్కెట్కి మందని ఆ బతుకు మనం ఏంచి మరి దేవుడు పరిపాలించిన దేశకి ఆ దేశతగా అంజి మన బెస్కెట్కి మడగ మంతాడు. నేను నీకు అన్న దేవుడు కావాలి ఎత్తుకోనని నేను వారా కావాలని మా విశ్వాసిగా మత్తుకు దేవుడితో ఆజ్ఞ ఆ బోధకిని తర్వాత వాటన్నింటిని పేసి నేను బేల మిన్నట్టుగా జరిగింది. మరి సుబ్రహ్మత ఆత్మ నీలో మంచి నీతో మంచి వాడు నీతో బేలా పందుగును నిమ్మనికి బేలా సహకరిస్తున్నాడు. ఇవన్నీ కూడా నిమ్మ ఒకసారి పరిశ్రమతుంగవాలి. మరి వాదన వారి మళ్ళీ మన క్యాన్స్ కదా మరి మిగతా విషయం మన క్యాన్స్ కదా ఏపరిగిన పనుగు ఈ పుస్తకతిని మనడు చాలా క్లుప్తంగా చాలా డీప్ చాలా లోతుగా అయ్యాకన్నా కనీసం క్లుప్తంగా కొన్ని విషయం మనం నేర్చుకుని మనం ముందు అక్కడ
మరి ఇచ్చజేపు మరి మీ అందరు ఓడుతుందుకు మరి మీ అందరికి వందనాకు దేవుడు మీరు దీవిస్తూ మరి నన్ను చిన్న ప్రాంతంతో నన్ను ముగిస్తాను. దేవాన్ని వందనాకచ్చినాను నేను గొప్ప దేవుడిని. ఎస్ఐయా మా ఓడుతాంనైనా మరి ఏ పరిజ్ఞానం పనుగుని మా ఓడుతాము నేను తుంక్త బోధకిని గురించి నీ మిగతా ఆజ్ఞకిని గురించి నైనా, తర్వాత ನಿಮ್ಮ ತುಕ್ತ సేవ గురించి నీ జీవితం గురించి నేను వాళ్ళకే ನಿಮ್ಮ ఆ బలి ఎత్తినైనా మరి గిడు త్యాత్తిని మరి పల్లోకి నేను దెమ్మిర్తినైనా వాళ్ళకి శుభ్రమత్త ఆత్మత గురించి వాగ్దానం గురించి దేవ తప్పే ఇత్త వాగ్దాన ప్రమాణం గురించి మా మూడతాం. దేవ నీకు వందనాకు మమ్మగుడినైనా మరి యేసుక్రీస్తు రక్షకుడిని అంగీకరిసి ఆ వాగ్దాన ఆగి వీటన్నింటి పేసి నేను మా మున్నెడు దావాలి. మరి నిమ్మే మాకు సాయంత్రం మీద ప్రాంతున్నాం ఉడత పద్ధతులు మీరు దీవిసి ఆశీర్వదిస్తాం. మరి ఈ మాట క్యాన్స్తో అందరూ మీరు ఆశీర్వదిస్తే వాళ్ళకే ఇంకా వాదన రోజుకుని దేవా అనేక విషయం మనం నేర్చుకున్నాం. మీరు సాయంత్రం పడుతుంది వాదన వేసిపోతున్నాను దేవా. ఆమేన్. దేవుడు మీ అందరు దీవిస్తూ మీ అందరికీ వందనాలు.